네. 우리 코골이 템플릿에 대한 관심을 보이는 우리 CMC 회원을 위해서 설명을 해주고 계시는데요. 검사를 해야 되는데 그 검사를 하게 되면 검사 비용이 추가가 됩니다. 검사 장비는 휴대용이어서 집에 가지고 가셔서 그냥 한 3일 정도 주무시면 되세요. 착용하고. 아침에 일어나서 그냥 네. 착용하고서 장치를 이렇게 착용하고서 주무시면 네. 주무시는 동안에 그게 컴퓨터에 의해서 기록이 돼요. 기록한 거를 화면으로 이렇게 볼 수가 있어요. 시간이 되시면 제가 그거를 보여드릴게요. 여기 오는 거예요? 한번 봅시다 우리. 근데 코골이가 시골할 때는 어쩌다가 한다 하는데 맨날 하는 건 아니잖아. 맨날 하는 사람 몇 개야 있잖아. 요새 내가 숨을 쉬다가 안 쉰 거를 모르는데 내가 하면 아 내가 숨을 안 쉬다 연신 쉬는구나 느낀다니까. 근데 지금 그런 문제를 위해서 지금 하는 거예요. 병이랍니다. 혼자 자다가 그렇게 되면은 모르잖아요. 이게 보면 이제 저희 장치가 이런 전신이 이렇게 뚫어지는 경우도 있어요. 이게 코골이가 발생을 하는 원인들이 여러 가지가 있지만 나이가 먹으면 조직이 늘어지잖아요. 그래서 이제 기도가 좁아지게 돼요. 네. 그러면 코골이, 순간적으로 막히면 무호흡증, 이거를 이제 폐쇄성 무호흡증이라고 해요. 그런 것들이 발생을 하게 되고 또 습관적으로 뭐 이렇게 걸어 다니시거나 이런 분들 많잖아요. 예, 약간 개운동. 근데 이렇게 하면 예. 이 머리 무게가 사모님 몸무게의 3분의 1이에요. 그게 몸을 이러고서 계속 걸어 다니면 어딘가 아프잖아요. 털어지겠죠. 이상이 생기는 거예요. 그리고 이렇게 되면 이 관절이 이렇게 휘어지거든요. 근데 이 경추 관절을 통해서 신경이 다 흘러가는데 그걸 누르는 거예요, 신경을. 그러면 뭐 디스크도 생기고, 디스크도 그런 거거든요. 그 목에서 오면 전신에 어디가 아프기 시작하는 게 어깨가 막 뭉친다든가 결린다든가 아니면 하반신 쪽이 안 좋다든가 그런 걸 개선해 줄 수 있는 장치입니다. 그래서 이게 원래는 괜찮은데 나이가 들면서 코골이가 나 코골이 되게 심하거든. 그럼 장치 하셔야 돼요. 그러면 이거를 장치 이런 걸 한다고요? 맞춰서? 예. 근데 이거를 이게 뭐 엄청 이거 간단해요. 부평까지 가야 돼요? 이 기간이 어느 정도 끼어야 됩니까? 평생 치셔야 돼요. 아, 아니 근데 도사님 이게 부평에 있어. 치과에서 하는 거야, 치과? 아니요, 그냥 가까운데 치과에 가셔서 예. 그 설명을 하시고 본 뜨셔서 그 본을 저희 기공소로 보내주시면 저희가 제작해서 보내드려요. 아니 제가 대구에 경계치대병원이 있거든요. 가서 코골이가 심하다 이랬더니 그 검사를 하려고 그러면 안에 그 자는 그거를 해야 되는데 아니 그러니까 여기서 내가 그걸 물었는데 휴대용 주신대. 장비가 있어요. 네, 그걸 가지고 집에서 한 3일 주무시면서 측정하시면 되세요. 아니면 이제 대학병원에 가면 비용이 엄청 비싸요. 그러니까 나보고 그냥 1차적으로 살을 빼라고 그러더라고. 살을 빼도 그게 1차적으로 해결이 된다고. 그 살을 빼는 것도 중요한데 정확한 진단을 하고서 해줘야 그런데 되는데 살 빼기가 쉽다고요. 일단은 이걸 통해서 개선을 보면서 살도 같이 빼줘야지 그게 맞는 거죠. 당장 내가 숨막혀 이게 코골이가 있거나 수면 무호흡이 있다는 거는 혈액이 하는 역할이 두 가지예요. 하나는 포도당을 통해서 영양분을 온몸에 공급해 주는 거, 또 하나는 산소 공급해 주는 거. 근데 그래서 피 안에는 포도당과 산소가 공존을 해요. 근데 산소 농도가 떨어지면 포도당 농도가 올라가는 거잖아요. 그럼 피가 끈적끈적해지겠죠. 그럼 고지혈증. 피가 끈적끈적해지면 흐름이 나빠질 거 아니에요. 그러면 어딘가 막히겠죠. 그럼 고혈압. 네. 그리고 제일 먼저 발생하는 게 어떤 거냐면 우리 몸이 잠잘 때는 몸이 다 쉬어야 되는데 산소 공급이 적게 되면 뇌에서는 심장한테 계속 명령을 해요. 네가 빈둥빈둥 놀고 있으니까 우리 다 죽을 것 같아. 너 빨리 일해.
그래서 우리 몸은 다 쉬어야 되는데 심장은 계속 운동을 하는 거예요. 과부하가 걸려서 갑자기 심장마비 걸리는 돌연사 그런 게 이제 이런 원인이에요. 네, 그런 걸 개선할 수 있는 그거는 정말 생명이에요, 생명. 몰라서 그렇지. 그러면은 이거를 이제 우리 집에 만약에 이거를 검사를 하고 싶다 하면은 그 기계를 주시고 네, 임대를 해드려요. 3일간. 임대를 3일 동안 임대해 주시고 네. 그다음에 그 임대했는 그거 가지고 검사해 가지고 그 결과가 나오면 그 결과를 보고서 하셔야 되겠네요. 안 하셔도 괜찮겠네요. 그게 나올 거 아니에요. 그러면 하셔야 되면 이제 하실 수 있도록 네, 저희가 장치를 만들어 드리는 거예요. 그러면은 저희들이 대구인데 그러면 이 기계가 어떻게 잘 때만 깨는 주무실 때. 지금은 우리들한테 보여주시기 위해서 끼신 거예요? 저는 이제 턱관절이나 어떤 몸의 밸런스를 잡기 위한 그런 기능까지 있는 장치이기 때문에 낮에도 끼고 있는 거예요. 대구에 계시면 대구에 또 저희 같이 하는 분이 있거든요. 거기 연결을 해줄게요. 그거 이제 검사할 수 있는 그거는 검사도 하고 거기서 뭐 장치도 빠르게 할 수 있도록 그렇게 도움을 줄게요. 그나 이거 봐도 네, 그거 보시면 저희 여기 연락처가 있어요. 알만 사진 찍어. 이걸 가지고 가서 이게 이제 난 내가 필요한 게 여기였나? 네.